তুমি তাইলে বানাই। না, আমি দের, আমি দের। লাগি দাও, সমস্যা নাই। সালামু আলাইকুম। ওয়ালাইকুম সালাম। অইছে নি বা? না, আরো দেওয়া লাগবো? না, অইছে। অইছে নি? জি। কিছু বাড়াই দিলাম, ঈদর লাগি। 10 টাকা বাড়াই। না, না, লাগতো না, রাখি। রাখি, রাখি দাও। ঈদর সময় একটু দিলাম আপনারে। ঈদর সময় বুঝছেন। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভালো থাকো। আল্লাহু আকবার। কিছু অই গেছে, যাইগিয়া আর ভালা লাগের না, জানে আর মানে নাই তোর একটা দিন। কি সুন্দর ওয়েদার রে। ঝাক্কাস ওয়েদার মাম্মা, এক সপ্তাহ পাইছি তো ওয়েদার। কে ফোন দিলাইলো বে তুমি? কে দিছে ফোন? এরকম আলি মরতো না নিবি এগু। হ্যাঁ জান, কিতা কররায়? ভালা আছো নি? কিতা কররায়? ভাত দিতে কইছি বেটা, তার লগে ভাত। কুলাউড়া আইছো? তুমি 5 মিনিট অপেক্ষা করো, আমি আইরাম। না, না, 5 মিনিট, জীবনে লেট অইতো না, জীবনে। মামা খালি রিস্কা দেবে, রিস্কা দেবে, সুবে দেবে। রিস্কা দেবে। রিস্কা, ভাই, ভাই। এ, আয় বেটা, ওই রিস্কা, মুবা। মামা, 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 সামনে, সামনে, সামনে। না, না, মামু, আমি দূর বেটা। দূর বেটা, যাবে, যাবে, যাবে। যাবে, 5 মিনিট, সামনে, যাবে, যাবে, যাবে। আমি যাইতাম না। সামনে, দূর বেটা। পালাইয়া দিম বেটা, যা, ফোন টোন ফালাই যা। যা, যা, যা। সামনে, যা, যা। যাবে, যাবে। ফোন করে যাবে, যাবে, মামা, লেট, 5 মিনিট লেট অইলে কিন্তু আজকে কিন্তু, আজকে। ভালা লাগে না, বেটা, যা, বেটা, বেটা, যা, বেটা, যা। যা। এ, খাইছস না নি আজকে? ও কিতা করে বে? এ, আমার গার্লফ্রেন্ডে ফালাইয়া যদি আইজ যায়, আইজ তোর খবর আছে। মারিলিমু আমি। মারিলিমু। যা বেটা, যা, যা, যা। আমার জান, জানো, 5 মিনিট কইছি। খুব বেয়াদব শিকারি এবারে। ও, এটা খুব বেয়াদব, খালি বেয়াদবি করে। কামর সময় কাম চিনি না। এটা দরকারি ইয়ত মিয়া, তুমি লাগছে না ঢং করে। যাও, শুনো যা। ভাই, যাইরাম রে বাবা, আমার ভালা লাগে না। মাতিস না। সময় কি আনলে দিয়া পৌঁছে দিয়ে কিতা ওঠে। যাও, শুনো যা। জান, কই তুমি? কত তুমি? জান, তুমি যেন কইছো, আমি তো লাম, ওখানে লইছি। একটু সামনে যাইতাম নি? এ, তোর পিছে বাংছি। না, না, বাংছি দেখি না। ওই নে, ওই নে, ওই নে। আইছো তো রে বাবা, ঠেলা গাড়ি ভাই, এটা 10 টাকা না ভাই, আমার 20 টাকা বেটা, ভাড়া ভাই। কোনটা কিও না, কোনটা কিও না, আইছো তো বেটা, 20 টাকা দিতাম নি। আমি বলছি ভাই, আমি আইতাম না, এরপরে আমার, না। রিস্কা দিয়া বাড়াইছে, যদি মাইনষে লইয়া যাওয়ার লাগি। না, 20 টাকা ভাড়া ভাই। তুমি লন্ডন থেকে আইছো নি, নিয়া 10 টাকা। 10 টাকা চাইয়া দিলাম ভাই, আমার দূর বেটা, ঠেলা গাড়ি। মার মুতাবা তুলিয়া বেটা, জান দি। যা। জান দি। কিতা অইছে ভাই? ইনো কিতা অইছে? ভাই, ইনো 20 টাকা ভাড়া ভাই, আমার 10 টাকা দিছে। হেরা, হেরা, হেরা। তুই আমার ও ভাই, এদিকে আও, এদিকে আও। এদিকে আও। কিতা অইছে বা? তুমি এদিকে আও। কিতা অইছে? একটু ভদ্রভাবে মাতো, বুঝছেন? না, কিতা অইছে, সমস্যা? এবারে মারলে কি করে? তোমার কইতে হইব, ইতার লাগি মারছে। তোমার নিয়ম দেওয়া লাগবে নি? একজন মানুষের জিজ্ঞেস করে বসে কইতে হবে, তুমি তাহলে দেখলে ভদ্র সমাজের মানুষ। তুমি তাহলে এরকম ব্যবহার করতে কইতো না। ওনটা কোন আছে? তারে আমি 10 টাকা দিছি, 20 টাকা না ভাই। বেটারে, ও সামনে থাকি আইছো, বেশি না, ও দূরে থাকি। ওনটা কোন লই আইছো বেটারে, দিলাম 10 টাকা, কয় আরো দিলাম টাকা। তে আইলে কাছে দিলে দিবা। দিলাইতে 10 টাকা ভাই, আমার মারছে ভাই। তোমার জন্য কমতো না। বুঝছো? তুমি জান দিলে তো কমতো আর বাড়তো কিতা বা? তারে ওনটা কোন আছে 10 টাকা দিছি, কইছে না কিতা তো। বড় বেটারে যে মারছে, তোমার জন্য ভালো লাগেনি। দিলাইতে 10 টাকা, আল্লাহ তো তোমার জন্য দিছে, বহুত কিছু দিছে, বুঝছো? 10 টাকা আমি 10 টাকা নিব না। 10 টাকা তো এমনি এমনি করি। রাখো, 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 আচ্ছা, রাখো না। তুমি কান্দে না, কান্দে না, কান্দে না, কান্দে না। ইলা রিক্সা ড্রাইভারে মারা ঠিক না তোমার জন্য, বুঝছো নি? ইলা কিন্তু ঠিক না। রিক্সা ড্রাইভারে আমরা ইজ্জত দিতাম। বিপদে আপদে রিক্সা ড্রাইভার কামো আয়, বুঝছো নি? এখন একটা সিএনজি মিলতো না, রিক্সা ড্রাইভার মিলতো, বুঝছো নি? আমি ভাড়া দিব না ভাই। ও রিক্সা ড্রাইভার, ভাই, উবাও। আমরা সবাই মানুষ। আমরা একটা রিক্সা ড্রাইভারের সাথে 5 টাকার জায়গায় 10 টাকার ভাড়া নিয়া যে মারামারি করি, এটা কিন্তু আমরা করা ঠিক না। ইটা করলে আমরা নিজর সম্মানটা নিজে আমরা ক্ষুণ্ণ করি। এখন রিক্সা ড্রাইভারে 5 টাকার জাগাত যদি 10 টাকা দেই আমরা, তাইলে আমরার মান সম্মানটা তার গেছে আরো অনেকটা বৃদ্ধি পায়। 10 টাকা, 20 টাকা আমরা পান খাওয়ার জায়গা। অবশ্যই। পান সিগারেট খাওয়ার 10 টাকা, 5 টাকা আমরা এক সময় পান খাওয়ার দিলাই। আমরা একটা রেস্টুরেন্টে গেলে ওয়েটাররে আমরা মিনিমাম 50 টাকার নিচে আমরা বকশিস না দিয়া আই না। সো আমরা সবাই চাইমু এখন থাকি যে রিক্সা ড্রাইভারের সাথে এই আচরণটা না করতাম। ঠিক। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।